హలో ఫ్రెండ్స్, వెల్కమ్ టు హోమ్స్టోర్ తాడేపల్లిగూడెం. నా పేరు శేషు. ఈరోజు వీడియోలో మీకు చూపించబోయే ప్రోడక్ట్ వచ్చేసి ప్రీమియర్ బ్రాండ్ నుండి స్పైస్ గ్రైండర్ అండి. చోటా భీమ్ గ్రైండర్ ఇది వచ్చేసి అన్బాక్స్ చేసి చూపిస్తాను. ఇప్పుడైతే మనం వీడియోలోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, ఈరోజు వీడియోలో మీకు చూపించబోయే ప్రోడక్ట్ ఇదేనండి. ప్రీమియర్ బ్రాండ్ నుండి స్పైస్ గ్రైండర్ అండి. ఇది మనకి స్పైసెస్ చేసుకోవడానికి, అలాగే కాఫీని పౌడర్ చేసుకోవడానికి, అలాగే చట్నీ గ్రైండింగ్ చేసుకోవడానికి చాలా విధాలుగా మనకి యూజ్ఫుల్ అవుతుందండి ప్రతిరోజు ఇంట్లో. ఇది వచ్చేసి మనకి వెట్ అండ్ డ్రై గ్రైండింగ్ కోసం స్పెషల్గా మినీ సైజులో డిజైన్ చేసినటువంటి ప్రీమియర్ బ్రాండ్ నుండి స్పైస్ గ్రైండర్ అండి. దీని మోడల్ వచ్చేసి మనకి KM521 అండి. దీని పేరు వచ్చేసి. దీంట్లో వచ్చే బ్లేడ్స్ వచ్చి మనకి పర్మనెంట్లీ షార్ప్ బ్లేడ్స్ అండి. ప్యూర్ ఎస్ఎస్ బ్లేడ్స్తో వస్తాయి. అలాగే మనకి కాన్స్టెంట్గా ఫైన్ గ్రైండింగ్ కోసం, ఫాస్ట్ గ్రైండింగ్ కోసం, డ్రై గ్రైండింగ్ కోసం, అలాగే ఏదైనా బీన్స్ అంటే కాఫీ బీన్స్, స్పైసెస్, దాల్, అలాగే ఏదైనా సరే వెట్ గ్రైండింగ్ చేసుకోవడానికి, అలాగే ఏదైనా బ్యాటర్ తీసుకోవడానికి, చట్నీ చేసుకోవడానికి కూడా చాలా బాగా యూజ్ఫుల్ అవుతాయండి ఈ జార్ వచ్చేప్పటికి మనకి. అలాగే మనకి లిడ్ వచ్చేప్పటికి పూర్తిగా స్క్రాచ్ అండ్ బ్రేక్ రెసిస్టెన్స్తో వస్తుందండి. ఇది వచ్చేసి మనకి యాంటీ స్పిల్ ప్రూఫ్తో వస్తుంది. అలాగే మనకి లిడ్ కూడా మనకి పాలీకార్బోనేట్ అవడం వల్ల ఈ స్పైస్ గ్రైండర్ కూడా మనకి మంచి గ్రైండింగ్ అనేది ఆపరేషన్లో మనకి ఉంటుంది. అలాగే ఇది లిడ్ కూడా మనకి పూర్తిగా లాకింగ్ సిస్టమ్తో వస్తుంది వన్స్ ప్లేస్ చేసిన తర్వాత. ఫ్రెండ్స్, అలాగే ఇది వచ్చేప్పటికి మనకి పూర్తిగా ABS బాడీతో వస్తుందండి. దీని బాడీ వచ్చేప్పటికి మనకి మనకి ప్రోడక్ట్ వచ్చి మనకి చాలా స్టడీగా అండ్ లుక్ స్టైలిష్గా చాలా బాగుంటుందండి. ఇది వచ్చే మనకి క్లీనింగ్ కూడా చాలా ఈజీగా ఉంటుందండి మోటార్ వచ్చేప్పటికి. అలాగే ఈ మోటార్ వచ్చి మనకి 350 వాట్ పవర్ఫుల్ మోటార్ అండి. ఇది ఎంత థిక్గా ఉన్న ఐటెంనైనా కూడా ఇది చాలా బాగా గ్రైండ్ చేస్తుంది. ప్రీమియర్ బ్రాండ్ నుండి స్పైస్ గ్రైండర్ అండి. దీని మోడల్ పేరు వచ్చేసి ఇంకోసారి చెప్తున్నాను, KM521 అండి. ఫ్రెండ్స్, అలాగే ఈ మోటార్ ఒకసారి లిఫ్ట్ చేసి చూపిస్తున్నాను. నా హ్యాండ్తో పట్టుకొని బాటమ్ ఎలా ఉందనేది ఒకసారి చూసేసేయండి. అలాగే దీని కేబుల్ కూడా క్వాలిటీ ఎంత బాగుందనేది, ఎంత ప్రీమియంగా ఉందో ఒకసారి చూడండి. అలాగే యూజర్ మాన్యువల్ కూడా ఒకసారి చూడొచ్చు మీరు. ఏమేమి రెసిపీస్ చేసుకోవచ్చు అనేది మనకు ఆ యూజర్ మాన్యువల్ ఇచ్చారు. అలాగే 1 ఇయర్ బ్రాండ్ వారంటీ కూడా వస్తుందండి ప్రీమియర్ బ్రాండ్ నుండి. చూడొచ్చు దీని లుక్స్ ఎలా ఉన్నాయన్నది ఓవర్ ఒకసారి అవుట్ సైడ్ లుక్ ఒకసారి చూసేసేయండి మీరు. సో ఫ్రెండ్స్, అలాగే దీని లుక్స్ మాత్రం చాలా స్టన్నింగ్గా ఉన్నాయండి. దీన్ని ఆన్ చేసుకోవడం మీకు తర్వాత చూపిస్తాను. ఒకసారి చిన్న స్పాచ్లో కూడా ఇందులో మనకి ఫ్రీగా కంపెనీ వారు ప్రొవైడ్ చేస్తున్నారు. ఇప్పుడైతే నేను మోటార్ ఆన్ చేసి చూపిస్తాను ఎలా ఉందనేది ఇప్పుడు చూసేయండి. ఫ్రెండ్స్, చూసారుగా ఈ చోటా భీమ్ పర్ఫార్మెన్స్ ఎంత బాగుందనేది. ఇప్పుడే మన వీడియోని లైక్ చేయండి, షేర్ చేయండి. అలాగే మన హోమ్ స్టోర్ యూట్యూబ్ ఛానల్కి సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.